সন্তান লালন ফালনর ক্ষেত্রে যেই সন্তানরে হালাল হানা দিয়েরে লালন ফালন গরিবান, ইয়ানও সন্তানর হক। হারাম যদি ছোডবেলাত হাবাইয়ন দয়, যে হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: أخذ الحسن بن علي تمرة من تمرات الصدقة فجعلها في فيه، فقال رسول الله صلى الله عليه وسلم: كخ كخ، ارم بها، أما علمت أنا لا نأكل الصدقة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরর নাতি হযরতে হাসান ইবনে আলী রজিয়াল্লাহু তাআলা আনহুমা মসজিদে নববীর বারান্দাত্তুন সদকার খেজুর যেঁত্তে গালর ভিতর ঢুকাই দিল, রসুলে ডাক মারেদ্দে, "ও আমার নাতি, তাড়াতাড়ি সদকার খেজুর গালত্তুন বাইর গরি দিও।" কিয়া? أما علمت أنا لا نأكل الصدقة। সদকারে আল্লায় নবীর বংশল্লাই হারাম গরি দিয়ে। আমার নাতি হাসান, ছোডবেলা যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি যায়, বড় অইলে তোঁয়াত্তুন হালাল হারামর পার্থক্য ন থাইবো। چون شکم را پاک داری از حرام، چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال. هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. মা বাফ রাজি রাইকতো চাইলে বউ শাসন গরা ফরের। এহন বউরে যদি মন রক্ষা গইত্তো চাইলে মা বাফত্তুন জুদা অই যাগই ফরের। এই টাইমর মইধ্যে এক্কান জিনিস বিশেষভাবে লক্ষ্য রাইকবেন। আঁরার দেশত বউত কে মসলা ফুছাল্লা হয় দে, হুজুর, আকিকা কুরবানির ফোঁয়ারে গরাইত ফারিবো না? তই ইতারা হয় বুঝত্তো না, হয় দে ফারিবো, ফারিবো কাজা। ইয়ান হইয়্যে দে কিয়ল্লাই? হনো বতে ফারিবো দে, কিন্তু সুন্নত তো ইয়ান ন। সুন্নত অইয়্যে দে, ছোডবেলাত যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি গেইয়্যে দে অয়, বড় অইলে তোঁয়াত্তুন এবাদতর মজা বুঝত ন আইবো। ফেডর ভিতর হারাম যদি ঢুইক্যে দে অয়, তোঁয়াত্তুন নমাজল্লা ডাইলে তোঁয়াত্তুন বেজার লাগিবো। তোঁয়াত্তুন যদি ফেডর ভিতর হারাম ঢুইক্যে দে অয়, দ্বীনর হতা হইলে ইন তোঁয়াত্তুন নগম নগম লাগিবো। তোঁয়ার ফেডর ভিতর যদি ফুরা জিন্দেগি ভর হারাম ঢুকাইয়্যো দে অয়, ইসলামর ফরজ বিধান জিহাদর আলোচনা গইল্যে তোঁয়াত্তুন ইয়ানরে জঙ্গিবাদর মতো লাগিবো। তোঁয়ার ফেডর ভিতর যদি হারাম ঢুইক্যে দে অয়, সেই ইসরাইলর মতো সন্ত্রাসী রাষ্ট্ররে সমর্থন গরিত ফারিবা, ফিলিস্তিনর সাধারণ মুসলমান অলর ফক্ষে উগ্গুয়া বিবৃতি ফইয্যন্ত তোঁয়ার দ্বারাই ন অইবো। কিয়া? ফেডর ভিতর কি ঢুইক্যে দে? হারাম ঢুইক্যে। তেলাওয়াত গরিব। এই দুনো আয়াতত আল্লায় মা বাফর প্রতি সন্তান অলর কি হক, সন্তান অলত্তুন মা বাফল্লাই কি কি গরা ফরিবো দে, এ বেফারে আল্লায় ফিতা মাতার 54 হকর আলোচনা গরি গিয়ে দুনো আয়াতত। হউয়ান হক? 54। কিন্তু মা বাফে সন্তানত্তুন হক ফাইবো দে ইয়ান অইয়্যে দে ফরে। সন্তানে যিন মা বাফত্তুন হক ফাইবো, ইন অইয়্যে দে আগে। হতা বুঝাই ন জানি। হযরত উমর রদিয়াল্লাহু তাআলা আনহু মুসলিম বিশ্বের দ্বিতীয় খলিফা। অর্ধ পৃথিবীর শাসক হযরত উমর, অর্ধ পৃথিবীর শাসক। হযরত উমররে শুধু মাইনষে ডরাইতো দে নয়, শয়তানেও ডরাইতো। হযরত উমর রদিয়াল্লাহু তাআলা আনহুর দরবার একজন বাফ আইয়েরে সন্তানর বিরুদ্ধে বিচার দিয়ে, নালিশ দিয়ে, ও খলিফাতুল মুসলিমিন, আঁর সন্তানে তো আঁর হক আদায় ন গরের, আঁই বাফ নয় নে? আঁর হক আদায় ন গরের। খলিফাতুল মুসলিমিন হযরত উমর রদিয়াল্লাহু তাআলা আনহু ফুলিশ দিয়েরে ফোয়ারে ডাহাইয়ে। হযরত উমরে ফোয়াত্তুন প্রশ্ন গরেদ্দে, "এই বাবা, ইবা তোঁয়ার ফিতা অয় নে ন? ইবা তোঁয়ার বাপ অয় নে ন?" হদ্দে, "জি হুজুর, ইবা তো আঁর আব্বু।" হদ্দে, "তুঁই বলে তোঁয়ার বাফর হনো ডইল্যা হক আদায় ন গর দে, আঁরে বিচার দিল দে? তোঁয়ারে বিচার গরা ফরিবো, তোঁয়ারে তো ইয়া জিয়লত দিয়া ফরিবো।" ফোয়া ইবা হদ্দে, "ও খলিফাতুল মুসলিমিন, আঁই যে আঁর বাফর হক আদায় ন গরির, অনে ইয়ানল্লাই যে হনো শাস্তি দিবান, আঁই মাথা ফাতি মানি লইয়ুম। তবে আঁর উগ্গা প্রশ্ন আছে।" আর তোঁয়ার কি প্রশ্ন আবার? আঁর বাফে আঁত্তুন হক ফাইবো বুঝিলাম, বাফ দে ফাইবো। আঁই সন্তান হিসাবে আঁর বাফত্তুন হনো হক আঁই ফাইয়ুম না? হযরত উমর রদিয়াল্লাহু তাআলা আনহু প্রতি উত্তরে সন্তানরে হদ্দে, অবশ্যই ফাইবা। বরং তুঁই যিন তোঁয়ার মা বাফত্তুন অধিকার হক ফাইবা, ইন তোঁয়ার মা বাফে তোঁয়াত্তু ফাইবো দে ইনত্তুন বারা আরো আগে। হদ্দে, হুজুর, কি কি ফাইয়ুম? হযরত উমর রদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার। হদ্দে, 1 নম্বর, মা বাফত্তুন ফোয়ায় হক ফাইবো দে বিয়া শাদির আগে অইতে ফাত্র ফাত্রী নির্বাচনর ক্ষেত্রে দ্বীনরে প্রাধান্য দঅন। ফাত্র নির্বাচন, ফাত্রী নির্বাচন। হদ্দে দুনু বেলাত, দুনুজনর বেলাত দ্বীনরে প্রাধান্য দিয়েরে বিবাহ শাদি ঠিক গরন। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, "তুনকাহুল মারআতু লি আরবাইন", চাইরগান জিনিস বিয়ার মইধ্যে চা যায়। মানুষ বিয়া গইত্তে চাইরগান জিনিস চায়। লিমালিহা, সম্পদ আছে নে নাই ইয়ান যাচাই গরে। ওয়ালি হাসাবিহা, গুষ্টি বেরাদার এক্কা ডাঁট আছে নে চায়। ওয়ালি জামালিহা, সুন্দর নে নয় ইয়ানো চায়। ওয়ালি দিনিহা, শতে আতিক্কা একজনে দ্বীনও চায়। শতে আতিক্কা একজনে দ্বীনও চায়। কিন্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "ফাজফার বিজাতিদ দিন।" সম্পদ ন থক, গুষ্টি বেরাদার তেমন উচ্চ মানর ন অক, আবার বেশি উচ্চ সুন্দর ন অক। ফাজফার বিজাতিদ দিন, দ্বীন চাইয়েরে তোঁয়ারা শাদি গরো, দ্বীনরে প্রাধান্য দঅ। ওই যেই বিয়ার মইধ্যে দ্বীনরে প্রাধান্য দিয়েরে শাদি গরিবো, মরতফোয়ার পক্ষই মাইয়াফোয়ার দিনদারি চাইলো, মাইয়াফোয়ার পক্ষই মরতফোয়ার ব্যবসা ন চাইয়েরে ফাঁচ ওয়াক্ত নামাজি নে ইয়ান চাইলো, হালাল ভাবে আয় রোজগার গরের নে ইয়ান চাইলো, দ্বীনরে প্রাধান্য দিয়েরে বিবাহ শাদি ঠিক গরো, হদ্দে দেইবান দে অটোমেটিক দোয়া ছাড়া এই দুনুজনর মাধ্যমে যেই সন্তান সন্ততি দুনিয়াত আগমন গরিবো, এই সন্তান সন্ততি মা বাফর হতা মানইন্যা অইবো, হক আদায় গরইন্যা অইবো। সুবহানাল্লাহ। 2 নম্বর, সন্তান যখন ভূমিষ্ঠ অয়, দুনিয়াত আগমন গরে, মা বাফর প্রথম নম্বর দায়িত্ব অইয়্যে দে কি? সর্বপ্রথম অনর সন্তান অনরে কুলত আনি দিয়ে। প্রথম অনর দায়িত্ব অইয়্যে দে ডান হানত আজান, বাম হানত একামত। হঅ চাই বাপ, সন্তান ভূমিষ্ঠ অনর সাথে সাথে সন্তানে যেই হক মা বাফত্তুন ফাইবো, আদায় ন গইল্যে সন্তানে কিয়ামতর মাঢত আল্লার আদালতত বাফরে বাজাই ফেলাইবো। সন্তানে কিয়ামতর ময়দানর মইধ্যে অভিভাবক অলর বিরুদ্ধে মামলা দিবো। এইল্যা এক্কান হক অইয়্যে দে ফোয়াছায় ফাইবো দে ইয়ান অইয়্যে দে ডান হানত, ন মাতিবা? বাম হানত একামত। ইয়ারা গরি নে? জি হইয়্যে দিন ফরদি গরে দে। হঁত্তে মলই সাব আইবো চাইতাই। অক্কল হাম মলইর দিকে গরাইতো চন। অনে আজান ন জানন, অনর ফোয়ার আজান অনে দঅন না। অসুবিধা আছে, ন অইবো? ইয়ারা গরে কি, সন্তান ভূমিষ্ঠ অনর সাথে সাথে আজান দিতে ফরে, ছবি মারি ফেসবুকত দিতে আগে। ইয়ানর দ্বারা ক্ষতি কি অয়? হাদিস শরীফর মইধ্যে আছে দে, আল্লার তকদিরি ফাইসালা, তকদিরর সিদ্ধান্তরে হনো কিছু যদি ডিঁয়াই যাইত ফাইত্তো, চোখে যাইত ফাইত্তো, লাসাবাকাতহুল আইন, মানুষর দৃষ্টি যিবা আছে, খারাপ দৃষ্টি, কুনজর, ইবা ফুরা মানুষর শরীলরে অসুস্থ গরি দে, ইবা ফুরা মানুষর ব্রেইনরে নষ্ট গরি দে। সর্বপ্রথম সন্তান ভূমিষ্ঠ অনর সাথে সাথে আঁই ছবি মারি ফেসবুকত দিলাম দে নয়, আঁর ফোয়া ইবারে চিরদিনল্লা পঙ্গু গরি দিলাম দে আঁই বাফে। চিরদিনল্লা পঙ্গু গরি দিলাম। এহন দেহা যাদ্দে, এক যা ডাক্তরর এডে, বেইন্না আইয়ের, হত্তু আইয়ের দে হাসপাতালত্তু। আজিন্না যার, হডে যর দে হাসপাতালত। তুই কিরুডা এক যা হাসপাতালে হাসপাতালে দুঁরিবি না, হদ্দে ন হ। ফোয়া উগ্গা অইয়ে দে এক যা অসুখ। ইয়ান গম অইলে ইয়ান অয়, ইয়ান গম অইলে ইয়ান অয়। হারন কি? ওই মানুষ অলর কুনজর ফরিগিয়ে, কুদৃষ্টি ফরিগিয়ে, ইয়ানর হারনে ইবাত্তুন এক যা অসুখ অত্তা হয়। এতল্লা 1500 বছর আগে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেই শিক্ষা উম্মতরে দি গেইয়ে, উম্মত, সর্বপ্রথম দুনিয়াত আগমন গরনর সাথে সাথে ইবারে আগে ছবি মারিবা দে ন, ইবারে সর্বপ্রথম ডান হানত আজানত দঅ, বাম হানত একামত দঅ। ইয়ানর ফলাফল কি অইবো? ইয়ানর লাভ কি? ফজিলত কি? ফায়দা কি? যেই সন্তান দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজান ফরিবো, বাম হানত একামত ফরিবো, মৃত্যু ফইয্যন্ত তামাম পৃথিবী ধ্বংস অই যাই গইত্ত ফারিবো, এই সন্তান ইবারে হনোদিন ইহুদি, খ্রিস্টান, বেঈমান অলে ইমান হারা গরিত ন ফারিবো। ইয়া বিভিন্ন জাগাত এনজিও অলে, বেসরকারি সেবা সংস্থা, নন গভর্নমেন্ট অর্গানাইজেশন, বিশেষ গরি খ্রিস্টান এবং ইহুদি অলে আঁরার দেশর বিশেষ গরি চট্টগ্রামর এই পার্বত্য অঞ্চল ইয়ানরে টার্গেট গরি গিয়ে, 2030 সালর ফরে হয়তো আশঙ্কা গরির, হয়তো শুধু আঁই আশঙ্কা গরির দে ন, বিভিন্ন বড় বড় ইসলামিক স্কলারগণে এ হতার আশঙ্কা গরেদ্দে, অদূর ভবিষ্যতে এই পার্বত্য অঞ্চল যিয়ান আছে, ইয়ানরে খ্রিস্টান অঙ্গরাজ্য বানাইবাল্লাই গভীর ষড়যন্ত্র চলের। তারা কিভাবে গরিবো? তারার হাতর মইধ্যে কমপক্ষে 50,000, 1 লাখর মতো খ্রিস্টান থাহা ফরিবো। এহন ফুরা বাংলাদেশত তো এদুগ্গুন খ্রিস্টান নাই। তারা গরে কি, বিভিন্ন সেবার নামে এনজিও, বড় বড় সংস্থা অইল কেন গরে, মানুষ অলর দুর্বলতার সুযোগ লই, এই সামনে শীতকাল আইয়ের, আঁরা মুসলমান অল যারা ফইসাওয়ালা আছি, প্রভাবশালী আছি, অর্থ সম্পদ আঁরাত্তুন আছে, আঁরা নিজরগিন নিজে চিন্তা গরি, ফররগিন চিন্তা ন গরি। তার ফলে যাই খ্রিস্টান অলে, ইহুদি অলে, বেঈমান অলে কোটি কোটি অর্থ ব্যয় গরি সাধারণ গরিব মুসলমান যারা আছে, ইতারারে ইসলাম ধর্মত্তুন ফিরাইয়েরে খ্রিস্ট ধর্মত আকৃষ্ট গরি খ্রিস্টান বানাই, অদূর ভবিষ্যতে আর 10 বছর ফরে যদি এরে 1 লক্ষ খ্রিস্টান বানাইত ফারে, জাতিসংঘর হাছে হয়তো তারা প্রস্তাব পেশ গরিবো, বাংলাদেশর মুসলমান অলর সাথে আঁরা একসাথে ন থাইক্যুম, আঁরার গান আলাদা অঙ্গরাজ্য বানাই দঅ। তারা বিশেষ গরি টার্গেট গরি দে ওই কুতুপালং, উখিয়া, টেকনাফর সেই রোহিঙ্গা ক্যাম্পত। রোহিঙ্গা ক্যাম্পত যেই দিন বাংলাদেশ সরকারে উদারতা দেহাই বাংলাদেশত থাহিবার সুযোগ গরি দিয়ে, 100তে 100 জন বেগ্গুন মুসলমান আছিল, বেগ্গুন পাক্কা মুসলমান আছিল, ইমান মজবুত আছিল। কিন্তু এই 2-4 বছরর ব্যবধানে, 2-4 বছরর ব্যবধানে ইতারা এই খ্রিস্টান মিশনারি অলে রোহিঙ্গা ক্যাম্পত যাইয়েরে সাধারণ মানুষ অলরে অর্থর লোভ দেহাই, বাড়ির লোভ দেহাই, গাড়ির লোভ দেহাই, নারীর লোভ দেহাই, এই বর্তমান খ্রিস্টানর সংখ্যা রোহিঙ্গা ক্যাম্পত 10,000-র হাছাহাছি। বেগ্গুন মুসলমান আছিল। কি হারনে? হারন অইয়ে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতরে শিক্ষা দিয়ে দে, ও আঁর উম্মত অল, সন্তান যেদিন ভূমিষ্ঠ অইবো, মা বাফর সর্বপ্রথম হক, মা বাফর সর্বপ্রথম দায়িত্ব অইয়ে দে সন্তান ইবার প্রতি অইয়ে দে, 1 নম্বরত ডান হানত আজান দঅ, বাম হানত একামত দঅ, আল্লার হতা, রসুলর হতা, ইবারে সর্বপ্রথম ঢুকাই দঅ। ইয়ানর পাওয়ার কি রকম অইবো? ইবা ন হাইয়েরে উপাস থাহি মারা যাইত ফারিবো দে, কিন্তু ইমান বিক্রি গরিয়েরে ইবা হনোদিন ফইসাওয়ালা অইতো ন। ইবা ইমান বাঁইচতো ন। এতাল্লাই মা বাফর উঅর সন্তানর সর্বপ্রথম হক অইয়্যে দে দুনিয়াত ভূমিষ্ঠ অনর সাথে সাথে ডান হানত আজান দঅন, বাম হানত একামত দঅন। এরফরে 7 দিনর দিন, যেত্তে 7 দিন অইবো, এদিন আকিকা গরাই ফেলন সুন্নত। আঁরার দেশত বউতকে মসলা ফুছাল্লা হঅদে, হুজুর, আকিকা কুরবানির ফোঁয়ারে গরাইত ফারিবো না? তই ইতারা হঅর বুঝত্তো না, হয়দে ফারিবো, ফারিবো, এক্কা যা। ইয়ান হইয়্যে দে কিয়ল্লাই? হনঅ বঅতে ফারিবো দে, কিন্তু সুন্নত তো ইয়ান ন। সুন্নত অইয়্যে দে 7 দিনর দিন ফোয়া ইবার আকিকা গরাই দিবো। আকিকা ইয়ান অইয়্যে দে মুস্তাহাব। হামাহাই গরা ফরিবো, নইলে বাফত্তুন গেরামর মাইনষত্তুন সুর লই অইলেও গরা ফরিবো ন। যারারে সামর্থ্য দিয়ে আল্লায় ফুইসা হরি দিয়ে, 7 দিনর দিন আকিকা গরাই ফেলাইবা। সন্তান যেদিন ভূমিষ্ঠ অইয়্যে, 15,000 টিঁয়ার মিষ্টি কিন্যে, ইসলামে হঅদ্দে এদিন 15,000 টিঁয়ার মিষ্টি ন কিনো। তো কেন গরিবা? এই 15,000 টিঁয়া দি 7 দিনর দিন যথাসময়ে ফোয়া ইবার আকিকা গরাই দিবা। হাদিস শরীফর মইধ্যে আছে, সন্তানর আকিকা গরাইলে আল্লায় এই সন্তান সন্ততিরে সমস্ত বিফদ আফদত্তুন হেফাজত গরিবো। সুবহানাল্লাহ। কিভাবে আকিকা গরাইবি? হদিনর দিন? হনিক্কা 7 দিনর দিন ন ফারে হাসফাতালত, হঅদে 14 দিনর দিন গরো। তারফরেও ন ফারে, হঅদে 21 দিনর দিন গরো। তারফরেও ন ফারে, জীবনত যেহনঅ একদিন গরাই দিয়ো। হনঅ বঅতে আদায় অই যাইবো, হনঅ বঅতে আদায় অই যাইবো, কিন্তু সুন্নত অইয়্যে দে হন দিন গরন, 7 দিনর দিন গরন। মরত ফোয়া অইলে দুয়া ছঅল, মাইয়্যা ফোয়া অইলে উগ্গুয়া ছাগল আকিকা গরাইবো। হুজুর, মরত ফোয়া অইলে দুয়া কা, মাইয়্যা ফোয়া অইলে উগ্গুয়া কা? মরত ফোয়ার জীবনর মইধ্যে সংগ্রাম বেশি, আন্দোলন বেশি, মুসিবত বেশি, বাইরে থাহে সব সময়, বিদেশ থাহে, গাড়ি ঘুড়ায় চরে, বিভিন্ন মিক্কা হাজ হাম গরে, এডে মুসিবত বেশ আইবো। এতল্লাই শরীয়তে হঅদ্দে মরত ফোয়াল্লাই দুয়া দঅ। মাইয়্যা ফোন অইয়্যে দে যেদিন দুনিয়াত আইস্যে এদিন অইতে যেদিন দুনিয়াত যাইবো, ইতারার ফুরা জীবন অইয়্যে দে ঘরর ভিতর। ইতারা অইয়্যে দে ফুরা জীবন ঘরর ভিতর, যেমন পরনির্ভরশীল। তার মানে যেদিন ভূমিষ্ঠ অইয়্যে এদিন অইতে বিবাহর আগ ফইয্যন্ত হানা ফিনা থাহা সব কিছু ইন বেগ্গিনর জিম্মাদার হন? বাফ। বিয়ার ফরে হন? স্বামী। স্বামী ন থাইলে সন্তান। তইলে ইতারাত্তুন হামাইবাল্লাই বাইরে যা ন ফরে। এরফরেও যদি হনঅ জাগাত দেহা যাদ্দে একজন মহিলা ছোড ছোড সন্তান আছে, স্বামী নাই, উপযুক্ত ছেলে নাই, প্রতিবেশীর মইধ্যে এমন হনঅ মানুষ নাই দে, যিবায় ওই বিধবা পরিবারর সহযোগিতা গরিবো, এইল্লা হনিক্কা নাই, রাষ্ট্রীয়ভাবে এইল্লা হনঅ বরাদ্দ নাই, বরাদ্দ থাইলেও ইন তলে তলে ফেট্টুল মারি দলরগিন দলরে দে দে, ইন হলে হলে ভাগ অই যাগই, আসল হকদার অলে ন ফায়। এই পরিস্থিতিত ইসলামর আইন অইয়্যে দে, ওই মাইয়্যাফোয়া যিবা আছে ইবায় ফর্দা রক্ষা গরি নিজর সন্তান অলর আয় রোজগারর লাই, সন্তান অলর খোরাকর লাই বাড়িত্তুন বাইর অনর সুযোগ আছে। সুবহানাল্লাহ। তইলে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মরত ফোয়ার বেলার মইধ্যে ছঅল দিতো হইয়্যে দে হউয়া, মাইয়্যাফোয়ার বেলাত। হনিক্কাত্তুন ফইসা হরি শর্ট, আর্থিক অবস্থা তেমন ভালা নয়, উগ্গুয়া মরত ফোয়া অইয়্যে। ইবা যদি উগ্গুয়া ছাগল দি আকিকা গইল্লে অই যাইবো, উগ্গুয়া ছাগল দি আকিকা গইল্লে অই যাইবো। 7 দিনর দিন মাথার চুল্লিন আঁছি, ফোয়া ইবার মাথার চুল নাই নে? চুলিন আঁছি, চুলিনরে ওজন গরি এই ফরিমানর কিছু চাঁদি অথবা টিঁয়া ফইসা সদকা গরি দিবো। এহন উগ্গুয়া প্রশ্ন অইয়্যে দে হুজুর, এহন ডাক্তরে তো মানা গরি গিয়ে 7 দিনর দিন মাথার চুল ন আঁছিবল্লা, ঠান্ডার মৌসুমত আঁর ফোয়া অইয়্যে। এহন ইবার যদি মাথার চুল আঁছি দেয়, এগজা ইবার তো ঠান্ডায় ধরিবো। তহন ফোয়া ইবার শারীরিক সুস্থতার মিক্কা লক্ষ্য রাহিয়েরে চুল ন আঁছিয়েরেও, 7 দিনর দিন ন আঁছি আরো ফরে লই যাই আঁছনর মইধ্যে হনঅ অসুবিধা নাই। এনা ইয়ান হাম্মান অইয়্যে দে মুস্তাহাব, ইয়ান হামাহা বাধ্যতামূলক ন। তইলে 1 নম্বর হইলাম দে, ডান হানত আজান, বাম হানত একামত। 2 নম্বর হইলাম দে, 7 দিনর দিন মাথার চুল্লিন আঁছি সেই ফরিমানর কিছু চাঁদি অথবা ফইসা সদকা গরি দঅন। 3 নম্বর, হ নম্বর গেইয়্যে দিয়া? 3 নম্বর অইয়্যে দে, 7 দিনর দিন আকিকা গরাই দঅন। 4 নম্বর, সুন্দর এক্কান নাম রাহন। কি? নাম। হদ্দে নাম কিভাবে নির্বাচিত গরিবো? হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم، أحب الأسماء إلى الله تعالى عبد الله وعبد الرحمن। আল্লাহর হাঁছে সবচেয়ে পছন্দনীয় নাম অইয়্যে দে আব্দুল্লাহ এবং আব্দুর রহমান। এইল্লা নাম রাহিবান, অথবা হনো নবীর নাম রাহিবান, অথবা হনো সাহাবীর নাম রাহিবান, অথবা হনো আউলিয়ায়ে কেরামর নাম রাহিবান। ইয়া যদি অনরে হয়, ও তোঁয়ার ফোয়া উগ্গা কি নাম রাইক্কো? হদ্দে নাম তো এইযে ন রাই, অনে এক্কান হন না, হদ্দে আব্দুল জব্বার রাহো। হদ্দে ইন ফুরান। ইন ফুরান অই গিয়ে, হদ্দে ইন আইজকাল মাইনষে রাহে নাকি আব্দুল জব্বার? ইন ন রাহে হন। অথচ কেন সুন্দর নাম, আব্দুল জব্বারর যে অর্থ আব্দুল্লাহরও, জব্বার ইয়ান অইয়্যে দে আল্লাহর এক্কান গুণবাচক নাম। আবার আল্লাহর উগ্গা অলির নামও। হ্যাঁ। یہ بیت شرف حضرت اختر کا نشاں ہے، یہ بیت شرف حضرت اختر کا نشاں ہے، اور حضرت جبار یہاں فیض رساں ہے، اور حضرت جبار یہاں فیض رساں ہے۔ মৌলানা আব্দুল জব্বার সাব রহমতুল্লাহি আলাইহি, মৌলানা মীর আখতার সাব রহমতুল্লাহি আলাইহি, উন আল্লাহর অলি অনে ন? তা ইতারার নামল্লা অনর নাতির নাম রাইকতে অইলে চিয়ারা কা হালা গরন, ও যুগে ন হাদ্দে। তো কি রাইবা নাম? হদ্দে লিটন। হদ্দে ইয়ার ফরর গুয়া? হদ্দে সুটন। ইয়ার ফরর গুয়া মুটন। এই টনত যারগই দেহা যা। কিন্তু লোয়ার দাম টন 1 লাখ ফারাই যারগই, কিন্তু টন লই আছে। এইল্লা নাম ইন ন রাইবান, সুন্দর নাম রাইবান, অর্থবোধক নাম রাইবান, যে নাম্মান দেইতে সুন্দর লাগে, যে নাম্মান কিয়ামতর ময়দানত যেঁত্তে ডাক মারিবো অনর ফোয়ার নাম ধরি অনরে, এদিন যেন অনত্তুন শর্মিন্দা অওয়া ন ফরে, সুন্দর এক্কান নাম রাইবান। ইয়ানও সন্তানর হক, ইয়ানও হওয়া নাই ইয়ান। চাইরগান। 5 নম্বর, সন্তান ইবারে হানা ফিনা যেঁত্তে হাবাইবান, হালাল হানা দিয়েরে হাবাইবান। হারামত্তুন বাঁচাইবান। হদ্দে হুজুর, হালাল হারাম ইন তো বালেগ অনর ফরে। ছোড ফোয়া ইবাল্লা হালাল হারাম কি? ছোড ফোয়া ইবাল্লা হালাল হারাম আছে হইদ্দে ন। ফোয়া ইবা যতদিন বালেগ ন অয়, ততদিন ফইয্যন্ত বাফর সমস্ত রোজগার ফোয়া ইবাল্লা হালাল। কিন্তু বাফল্লাই দায়িত্ব দে ফোয়া লালন ফালনর ক্ষেত্রে যাইয়েরে হারাম হানা ন হাবন। কিয়া? ছোডবেলার মইধ্যে যেই ফোয়ার ফেডর ভিতর সুদর টিঁয়া ঢুকিবো, বাফ সুদি দে। এইল্লা বউত মানুষ সুদ হাইদে নাই নে? ইন অনরার এক্কান নাই দে, অনরা ঠার ন ফান দে। হ্যাঁ? বউত সময় দেহা যায় দে, এব্বে মসইতর সভাপতি সাব সুদি মাহাজন, সেক্রেটারি সুদি মাহাজন। এই ন গুজরিস, আঁর বেগিন ঠিক, আরে ইয়ান ঠিক, আগরগিন বেঠিক নাকি? ন মাতিস। হইদ্দিন বেগিন। সুদর টিঁয়া, ঘুষর টিঁয়া, উন অইয়্যে দে হারাম টিঁয়া। অথচ নিজর ফোয়াল্লা বেগ্গুন হালাল, ফোয়া আইজো নাবালেগ দে, কিন্তু বাফল্লা দায়িত্ব দে নিজর ছোড সন্তান সন্ততিরে হানার ব্যবস্থা গরিবার সতি হারাম হানা ন হাবন। হদ্দে ইয়ান হডে আছে? এক হাদিস, তিরমিজি শরীফর হাদিসর মইধ্যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় মসজিদে নববীর মেহরাবত থিয়াইয়েরে ওয়াজ গরের। হনে? আল্লাহর রসুল। মসজিদে নববীর বারান্দার মইধ্যে হদুন সদকার খেজুর টালাই রাইক্কে, সদকার খেজুর। হযরত হাসান ইবনে আলী রাদিয়াল্লাহু তাআলা আনহু। ইবা হন? হাসান ইবনে আলী, ইবা অইয়্যে দে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাতি, শেরে খোদা হযরত আলীর ছেলে, ফাতেমার ছেলে, জন্নতর যুবক অলর সর্দার। শুধু তা নয়, হযরত হাসান রাদিয়াল্লাহু তাআলা আনহুর ব্যাপারে আছে দে, হাসানর গঠন বলে এই উঅরর বাকিয়ান হুবহু আঁরার নবীর মতো। আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। হাসান হুসাইন উভয়জন জন্নতর যুবক অলর সর্দার। সুবহানাল্লাহ। আল হাসানু ওয়াল হাসানু রাইহানাতায়া ফিল জান্নাহ। রসুলে ফরমাদ্দে, আঁর নাতি হাসান, আঁর নাতি হোসাইন উভয়জন জন্নতর ফুল অলর দুয়া ফুল। হযরতে হাসান রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীর বারান্দাত যেই সদকার খেজুর ফালাই রাইক্যে, এত্তুন সদকার খেজুর উগ্গা লইয়েরে গালত দিয়ে। হনে? হাসান ইবনে আলী, রসুলর নাতি। এই দৃশ্য ইয়ান চাই থাইক্যে দে দূরত্তু তাই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে দেহনর সাথে সাথে ওয়াজর মাঝদি ডাক মারের, "নাতি, কাহ কাহ।" ইবা আরবি শব্দ। কাহ কাহ, ইবার বাংলা অইয়ে দে থু থু। কাহ কাহ আরবি, ইবার বাংলা কি? থু থু। অর্থাৎ ছোঁড়ো বাইচ্চায় যদি ইডর হনা, মেডির দলা, আতিক্কে দেহেত্তে গালত দিয়ে বাফে দেইক্যে, বাফে কি হয়? "আব্বু, থু থু, কাকা", হয় নে ন হয়? ঠিক তেমনি ভাবে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর মেহরাবত বয়ান দের, সাহাবায়ে কেরাম অল বয়ান ফুনের, হযরতে হাসান ইবনে আলী রাদিয়াল্লাহু তাআলা আনহু ওই মসজিদে নববীর বারান্দাত যেই সদকার খেজুর ফালাই রাইক্যে, এত্তুন সদকার উগ্গা খেজুর আতত লইয়েরে গালত যেঁত্তে ঢুকাই দিয়ে, রসুলে ডাক মারের দে, "কাহ কাহ, ইরমি বিহা, ও আমার নাতি হাসান, তোঁয়ার খেজুর ইবা গালত্তুন বাইর গরি ফেলাই দো। আমা আলিমতা, তুঁই ন জানো নে, আন্না লা নাকুলুস সাদাকা। নাতি, আঁরা নবী, নবীর বংশল্লাই আল্লায় সদকারে হারাম গরি দিয়ে। তুঁই ছোঁড়োবেলাত যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি গেইয়ে দে অয়, বড় অইলে তোঁয়াত্তুন এবাদতর মজা বুঝত ন আইবো। ফেডর ভিতর হারাম যদি ঢুইক্যে দে অয়, তোঁয়াত্তুন নমাজল্লা ডাইলে তোঁয়াত্তুন বেজার লাগিবো। তোঁয়াত্তু যদি ফেডর ভিতর হারাম ঢুইক্যে দে অয়, দ্বীনর হতা হইলে ইন তোঁয়াত্তুন নগম নগম লাগিবো। তোঁয়ার ফেডর ভিতর যদি ফুরা জিন্দেগি ভর হারাম ঢুকাইয়্যো দে অয়, ইসলামর ফরজ বিধান জিহাদর আলোচনা গইল্যে তোঁয়াত্তুন ইয়ানরে জঙ্গিবাদর মতো লাগিবো। তোঁয়ার ফেডর ভিতর যদি হারাম ঢুইক্যে দে অয়, সেই ইসরাইলর মতো সন্ত্রাসী রাষ্ট্ররে সমর্থন গরিত ফারিবা, ফিলিস্তিনর সাধারণ মুসলমান অলর ফক্কে উগ্গা বিবৃতি ফইয্যন্ত তোঁয়ার দ্বারায় ন অইবো। কিয়া? ফেডর ভিতর কি ঢুইক্যে দে? হারাম ঢুইক্যে। উগ্গা অইয়ে দে দখলদার, আর উগ্গা অইয়ে দে হকদার। ইসরাইল অইয়ে দে দখলদার, ফিলিস্তিন অইয়ে দে হকদার। মসজিদুল আকসা, ইয়ান শুধু ফিলিস্তিনর ইস্যু নয়, ইয়ান সমগ্র বিশ্বত যেদুক্কুন মুসলমান আছে, সমস্ত মুসলমানর ইমানি ইস্যু। কিন্তু বর্তমান সমগ্র বিশ্বর মুসলমান নেতা অল বেগ্গুন নিজ নিজ পজিশনর মইধ্যে অবস্থান গরের। হ্যাঁ না কিছু ন হর। কারণ কি? 1500 বছর পূর্বে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরি গেইয়ে, ইউশিকুল উমামু আন তাদাআ আলাইকুম কামা তাদাআল আকিলাতু ইলা কাসআতিহা। ফাকালা কাইলুন, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? ক্বালা বাল আনতুম ইয়াউমাইযিন কাসীর, ওয়ালাকিন্নাকুম গুসাউন কাগুসাইস সাইল, ওয়া লায়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মাহাবাতা মিনকুম, ওয়া লায়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান। ক্বালু মাল ওয়াহনু ইয়া রাসূলুল্লাহ? ক্বালা হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত, আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 1500 বছর পূর্বে উম্মত অলরে ভবিষ্যৎবাণী গরি গেইয়ে দে, ও আঁর উম্মত অল, অতি সত্বর হাঁছে অইয়াই, আওশাকা ইউশিকু, আফআলে মুকারাবা, অতি সত্বর নিকটতম অইয়ে, হাঁছে অই গিয়ই, কি উম্মত, তোঁয়ারারে বেঈমান ইহুদি, কাফের, খ্রিস্টান, মুশরিক বেগ্গুন মিলিয়েরে দাওয়াত দি দি ডাহি আনি আনি মারিবো দে। তহন সাহাবায়ে কেরাম অলে হদ্দে, ইয়া রাসূলুল্লাহ, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন, আঁরা 1 লাখত্তু বারা বেশ মুসলমান আছি, তহন কি মুসলমান 1 লাখত্তু হমি যাইবোই দে না? ফাকালান নাবিয়্যু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লা। ও আমার সাহাবী, তহন মুসলমান সংখ্যার দিক দিয়েরে হমিবো দে নয়, বাল আনতুম ইয়াউমাইযিন কাসীর। এহন কি মুসলমান আছো, ইয়াত্তুন আরো কোটি গুণ বেশি মুসলমান এত্তে থাইবো। কিন্তু লাকিন্নাকুম গুসাউন কা গুসাইস সাইল, তারার ইমান অইবো দে ফইরর ফেনার মতো। ফইরত হদিন কুত ফেনা আছে দে চিনন না? এব্বে চিয়ন চিয়ন কুত ফেনা। 1500 বছর আগে এত্তে হনো ফেনা টেনা নাছিল দে নয়। রসুলে শব্দ হইয়ে দে চঅ, কেন সুন্দর শব্দ। হদ্দে লাকিন্নাকুম গুসাউন কা গুসাইস সাইল। সমুদ্রর মইধ্যে ভাসের দে হদিন সাদা সাদা ফেনা নাই? ইনরে মানুষ চরিত্তর না? কি মানুষ চরদ্দে? ফান হাইয়েরে সুয়ারি এক্কান বেশি দরো অইয়ে দে ইয়ান যদি ফেলাই, ইয়ান ধরি রাইত্তারে না? ইয়ান ধরি রাইত ফারে না? ফইরর কুত ফেনা যিন আজুয়া। এডে যদি অনে গুরা মিক্কা উগ্গা হঙকর ফেলন, ফেনায় ধরি রাইত ফারিবো না? তো 1500 বছর আগে রসুলে শব্দ ইবা কেনে হইয়ে? লাকিন্নাকুম গুসাউন কাগুসাইস সাইল। ও আমার সাহাবী অল, তৎকালীন যুগ, সেই যুগ ইবার মইধ্যে ইয়াত্তুন বারা আরো কোটি গুণ বেশি মুসলমান অইবো। কিন্তু ইতারার ইমান অইবো দে ফইরর ফেনার মতো। ওয়ালা ইয়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মুহাবাতা মিনকুম। এহন তো আঁর উমরর নাম ফুনিলে সেই রুম ফারস্যর বড় বড় খ্রিস্টান বাদশা অলে, বেঈমান ইহুদি নাসারা অলর তখত শাহী, তারার রাজপ্রাসাদ বেগ্গিনত ভূমিকম্প শুরু অয়। আঁর উমর একজনর নাম ফুনিলে তহন কিন্তু এন এক্কান পরিবেশ অইবো দে, দুশমন অলর অন্তরত্তুন মুসলমান অলর ডর ইন যাইবো। ওয়ালা ইয়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান, এবং তৎকালীন মানুষ অলর অন্তরর ভিতর আল্লায় ওয়াহান ঢুকাই দিবো। মাল ওয়াহানু ইয়া রাসূলুল্লাহ? সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, ওয়াহান হদ্দে ইয়ান কি? হদ্দে ওয়াহান মানি দুইয়ান জিনিস। এক্কান অইয়্যে দে হুব্বুদ দুনিয়া, দুনিয়ার মুহাব্বত, ক্ষমতার মুহাব্বত, ওয়া কারাহিয়াতুল মউত, মৃত্যুর ভয়। এই দুইয়ান জিনিস তৎকালীন মুসলমান নেতা অলর হাছে এন ভাবে গ্রাস গরিবো দে ইতারার অন্তররে, নিজর ক্ষমতা হারাইবো ন হনো ইক্কে মাতিলে, আবার নিজরে হনো মারিবো নি ইক্কে মাতিলে, এই দুইয়ান জিনিসর হারনে তামাম বিশ্বর মুসলমান অল, শক্তিধর মুসলমান অল ফইয্যন্ত নীরব দর্শকর ভূমিকা পালন গরিবো। আর ফিলিস্তিনর মইধ্যে ছোড ছোড ফজর, জোহর, আসর, মাগরিব, এশার সাথে সাথে জানাজা প্রতি ওয়াক্তয় ওয়াক্তয় চলের। নিরীহ মাসুম বাইচ্চা অলরে কতল গরের, হত্যা গরের, ইন বেগ্গিনর হারন অইয়্যে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে হইয়্যে, এই সমস্ত মুসলমান অলর অন্তরর মইধ্যে আল্লায় দুইয়ান জিনিস ঢুকাই দিবো, এক্কান অইয়্যে দে ক্ষমতার লোভ, আর এক্কান অইয়্যে দে মৃত্যুর ভয়। এই হারনে এতাল্লাই সন্তান লালন ফালনর ক্ষেত্রে যেই সন্তানরে হালাল হানা দিয়েরে লালন ফালন গরিবান, ইয়ানও সন্তানর হক। হারাম যদি ছোডবেলাত হাবাইয়ন দে অয়, যে হাদিস শরীফর মইধ্যে আছে, قال رسول الله صلى الله عليه وسلم: أخذ الحسن بن علي تمرة من تمرات الصدقة فجعلها في فيه، فقال رسول الله صلى الله عليه وسلم: كخ كخ، ارم بها، أما علمت أنا لا نأكل الصدقة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরর নাতি হযরতে হাসান ইবনে আলী রাদিয়াল্লাহু তাআলা আনহুমা মসজিদে নববীর বারান্দাত্তুন সদকার খেজুর যেঁত্তে গালর ভিতর ঢুকাই দিল, রসুলে ডাক মারের দে, "ও আমার নাতি, তাড়াতাড়ি সদকার খেজুর গালত্তুন বাইর গরি দিও।" কিয়া? أما علمت أنا لا نأكل الصدقة। সদকারে আল্লায় নবীর বংশল্লাই হারাম গরি দিয়ে। আমার নাতি হাসান, ছোডবেলা যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি যায়, বড় অইলে তোঁয়াত্তুন হালাল হারামর পার্থক্য ন থাইবো। چون شکم را پاک داری از حرام، چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال. هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. এতাল্লাই নিজর সন্তান লালন ফালনর ক্ষেত্রে হালাল হানা দিয়েরে সন্তান লালন ফালন গরিবো। ইয়া হ নম্বর গেইয়ে দে? 5 নম্বর। 6 নম্বর, সন্তান ইবা যেঁত্তে আস্তে আস্তে আওয়াজ গরের, আব্বু ডাহের, আম্মু ডাহের, আল্লার নাম্মান মুখেদি বাইর গরাইবা। অসার, আল্লাহ হ চাই আব্বু, আল্লাহ হ। এনগরিয়েরে আল্লার নাম্মান আগদি শিখাইবা। মা বাফ ইন অবশ্য ডাইবো, শিখা ফরিবো। ইয়ানত মানা গরেদ্দে নয়। যে আল্লায় সন্তান দিয়ে, জবানদি সর্বপ্রথম আল্লার নাম্মান বাইর গরিবা। এরফরে সন্তান ইবা যেঁত্তে নাকি আস্তে আস্তে বড় অর, 4 বছর, 5 বছর অইয়ে, তহন ইবারে হনো একজন হক্কানি আল্লাহওয়ালা বুজুর্গ আলেম ঘরত লই যাইয়েরে, কিয়া কিয়া এন হইয়ে, 4 বছর, 4 মাস, 4 দিন যেদিন অইবো, এই দিন ইবার মইধ্যে অনে একজন মসজিদর ইমাম সাব অথবা মাদ্রাসার উগ্গা মুহাদ্দিস সাব ডাহি আনিয়েরে আম্মাসিয়ারা অথবা নুরানি কায়দা আলিফবা ইন খুলিয়েরে ফোয়াইবারে নাজারা সবক দিবান, আলিফবার সবক দিবান। অর্থাৎ জীবনর প্রথম শিক্ষান কোরআনি শিক্ষা দিয়েরে আরম্ভ গরিবান। লাভ কি অইবো? হদ্দে হুজুর, ইয়া মানে মৌলবি বানাইতে হদ্দে না, বেগ্গুন মৌলবি বানাইতে হদ্দে না। ইসলাম আবার আইল্লে ন। ইসলাম ইবা উদারতার ধর্ম। ইসলামে ইয়ান হদ্দে, ফোয়াইবারে ডক্টর বানো আপত্তি নাই, ইঞ্জিনিয়ার বানো আপত্তি নাই, ব্যারিস্টার বানো আপত্তি নাই, পিএইচডি গবেষক অইবো হনো আপত্তি নাই। বেগ্গিন আপনার জাগাত ঠিক আছে, কিন্তু ফোয়াইবার ইমানর হেফাজতর লাই, দ্বীনর হেফাজতর লাই, নামাজ ফরিবার লাই, অনর এন্তেকালর ফরে অনর কবরগান জিয়ারত গরাইবার লাই প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দঅ। ইসলামে ইয়ান হদ্দে। কোরআনি শিক্ষা দি এবার ইবারে ইস্কুলত দঅ, আপত্তি নাই। কোরআনি শিক্ষা দি ভার্সিটিত যক, আপত্তি নাই। কলেজত যক, আপত্তি নাই। একেবারে দেশ ফাড়ি দিয়েরে যদি বিদেশত অক্সফোর্ড ফাটাইয়ন দে অয়, তাও আপত্তি নাই। আমেরিকা ফাটাইয়ন, তাও আপত্তি নাই। কিন্তু অনে বাফ হিসাবে, অভিভাবক হিসাবে প্রাথমিক শিক্ষা যদি ধর্মীয় শিক্ষা দি ফেলাইয়ন দে অয়, দায়িত্ব আদায় অই গিয়ই। ন দিয়েরে যদি ফাটাইয়ন দে অয়, দায়িত্ব রাই দিয়ন, হক রাই দিয়ন, ফোয়াইবা যদি গুমরা অইয়েরে জাহান্নামত যায়, কিয়ামতর ময়দানত বাফরও আসামি বানাইবো, জাহান্নামত লই যাইবো। নাউজুবিল্লাহ। এতাল্লাই সন্তানর হক অলর মইধ্যে এক্কান অন্যতম হক অইয়্যে দে প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দিবো, প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দিবো। এরফরে 7 বছর, 7 বছরর আগে ফাইল্লে আরো ভালা, ফোয়ারে খতনা গরাই দিবান, খতনা। যিয়ানরে আঁরার দেশর মইধ্যে মুসলমানি হয়, খতনা ইবা গরানর দ্বারায় ডাক্তর অলে হদ্দে, ইবার দ্বারায় অনেক রোগর চিকিৎসা আছে। তৎকালীন শুধু মুসলমান অলে খতনা গরাইতো, বর্তমান ওই ইউরোপ বিশ্ব, ইউরোপ কান্ট্রির যেদিক্কিন বড় বড় শক্তিধর রাষ্ট্র অল আছে, ইতারা বেগ্গুনে এহন নিজর সন্তান অলরে খতনা গরাই দের। কিয়া? ইতারার বড় বড় ডাক্তর অলে গবেষণা গরি ফাইয়্যে দে। ইতারা হদ্দে, মুসলমান অলে খতনার সিস্টেম ইবা কিয়ল্লা চালু গরি, আঁরাত্তুন ফরীক্ষা গরি চা ফরিবো। ফরীক্ষার মইধ্যে রিপোর্ট আইস্যে দে, হদ্দে মানুষ যেত্তে প্রস্রাব গরে, প্রস্রাবর রাস্তার মইধ্যে কিছু প্রস্রাব আটকি থাহে। এই আটকি থাইক্যে দে প্রস্রাব ইনর মাধ্যমে এডে এক প্রকারর জীবাণু তৈরি অয়, এই জীবাণু ইবাত্তুন ক্যান্সারর রোগ সৃষ্টি অয়। এতাল্লাই 1500 বছর আগে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে খতনা গরাইতে হইয়্যে, ইয়ান এক ডাহদি খতনা গরাইতে হইয়্যে, আরেক ডাহদি উম্মতল্লাই ক্যান্সারর চিকিৎসা গরি গেইয়্যে। সুবহানাল্লাহ। ইয়ান ফঅনর ফরে এই খ্রিস্টান অলে, ইহুদি অলে, কাফের অলে অনেক জাগার মইধ্যে এহন ইতারা নিজর সন্তান অলরে খতনা গরার। সুবহানাল্লাহ। ইয়া হ নম্বর গেইয়্যে খতনা? 7 নম্বর, 7 বছর যেত্তে বয়স অইয়্যে, ফোয়াইবারে নামাজল্লা বুলি মসজিদত আস্তে আস্তে আনিবান। হইবান, "আব্বু আসো, নামাজ পড়তে যাই।" হ্যাঁ, হই 7 বছর বয়স অইলে নামাজর লাই মসজিদর মইধ্যে আনিবান, অর্ডার দিবান, "আব্বু নামাজ পড়ে নাও।" হদ্দে, "আব্বু আমি তো খেলতে দেরি হয়ে গেছে, আমি খেলতে দেরি হয়ে।" "ঠিক আছে, আজকে মসজিদে না গেলেও এখন আমার সামনে উজু করে তুমি এখানে নামাজ পড়ে নাও।" 7 বছরগিয়া ফোয়ারে। তইলে এই তদারকিয়ান যদি থাহে দে অয়, এই ফোয়াইবা হনোদিন কি ন অইবো? বেনামাজি ন অইবো। আচ্ছা, 7 বছরত যে রসুলে নামাজর অর্ডার দিতে হইয়্যে, ইন শিখিবো দে 7 বছরত নে নাকি আরো আগে? নামাজ ইন আরো আগে শিখা ন ফরিবো না? তইলে বুঝা যাদ্দে, 4-5 বছরগিয়া বয়স অইয়্যে দে এত্তে ফোয়াইবারে আস্তে আস্তে অনে বাড়িত নামাজ ফরিবান দে এডে ডাহদি থিয়া গরাইবান। অনে দেহাই দেহাই ফোয়াইবা নামাজ শিখিবো। অনেক সময় এন অইবো ইয়া, অনে সিজদাত গেইয়ন, ফোয়াইবা অনর হাঁদর উঅরে উইট্যে। এনে এনগরি টানিয়েরে লামাই ন ফেলিবো। ইতে কেলা হক, সইদা ইবা তাজিবেন গরি রে। আল্লাহ হদ্দে ইল্লাত কবুল গরি গেম দাই নামাজ। ফোয়াইবারে টানিয়েরে ফেলাই ন দে। বউত কি আছে দে, মসলা ন জাননর হারনে ফোয়াইবা এনগরি হাঁদত উইট্যে। ইবা এনে রুয়া কুড়ার রুয়া রুইয়ের উড়র ফার উড়র দে সইদাত। এন ইক্কেন মারি গিয়ে দে ফোয়াইবা এডে ফিছে ফরি মাথা টাথা ফাড়ি গিয়ে। হদ্দে নুয়াজত কিয়ল্লা ডিস্টার্ব গরর, তোঁয়ারা এনগরি নুয়াজ ফইত্তো হনে হইয়্যে? এমনকি ফালাঙর মইধ্যে ফোয়া ঘুম নিয়ে মায়, ফালাঙর ডাহদি নামাজর নিয়ত বাইন্দে, ঘুম ফাতাইল্লা ফোয়াইবা আতিক্কা গরি গেইয়েরে হান্ডাত আই গিয়ই। শরীয়তে হদ্দে নুয়াজ ভাঙি ফেলে ফোয়া সলা। নুয়াজ আবার ফরি দিত ফারিবো। কিন্তু ফোয়াইবা যদি ফরিয়েরে মাথা ফাড়ি যাগই দে অয়, এত্তে হত্ত নুয়াজ কজা অই যাইবো, তুঁই ওটা আর ন ফাইবা। এতাল্লাই যেহেতু 7 বছরর মইধ্যে রসুলরে রসুলে সন্তানরে নামাজর অর্ডার দিতে হইয়ে, তইলে শিকান ইয়ান 7 বছরর আগে অওয়া ফরিবো। শিকান ইয়ান 7 বছরর আগে অওয়া ফরিবো। 7 নম্বর সন্তানর হক অইয়ে দে, 7 বছর বয়সত ফোয়া ইবারে নামাজর অর্ডার গরিবান। 8 নম্বর ফোয়া ইবার হক অইয়ে দে, 10 বছর যেঁত্তে বয়স অইবো, নামাজল্লা শাসন গরিবান। কিভাবে শাসন গরিবো? শুধুমাত্র দুয়া অলা। দুয়া কি? নারিকেল গাছর অলা নে নি উয়া? এইল্লা শাসন গইত্তে হইয়েরে এব্বেরে হান টানিয়েরে দুম দুম গফর গফর কিল মাইল্লে অইতো ন। ইয়ানো হারাম। উগ্গুয়া ফোয়ারে হদ্দুর মারিবো, ইয়ানর এক্কান বিধান আছে ইসলামর মইধ্যে। খবরদার, খবরদার, আঁর দ্বারা যেন হনো ফোয়া দ্বীনি শিক্ষাত্তুন মাহরুম ন অয়। উলামায়ে কেরাম অলর হাছে আঁই হাতজোড় আবেদন গরি গেইয়ুম, হেফজ বিভাগর শিক্ষক অলর হাছে হাতজোড় আবেদন গরি গেইয়ুম, নুরানি বিভাগর শিক্ষক অলর হাছে হাতজোড় আবেদন গরি গেইয়ুম। অনরে আল্লায় ডাইরেক্ট জিম্মাদারি ন দে ফোয়া ইবারে হাফেজ বানা ফরিবো, ডাইরেক্ট জিম্মাদারি ন দে ফোয়া ইবারে মৌলভী বানা ফরিবো। হনো প্রয়োজন নাই। উগ্গুয়া ছোড ফোয়া হদ্দুর মাইর সইজ্য গরিত ফারিবো, ইয়ান যেতক্কন অনে ন জানিবান, অনল্লা হনো মাদ্রাসাত চঅরি গরন্নান জায়েজ অইতো ন। মুফতি সাব অলত্তু অনে ফতোয়া লন। হদ্দুর মারিত ফারিবো উগ্গুয়া ফোয়ারে? হবেত মারিত ফারিবি, বেগ্গিনর নিয়ম আছে। হডে হডে মারিত ফারিবি। রসুলে ফরমাদ্দে, যারা মুখর মইধ্যে মাইনষরে আক্রমণ গরে, মারে, লাইসা মিন্না, উন আঁর উম্মত ন। আঁই যে এনে গুরামিক্কা উগ্গুয়া ক্লাস ওয়ানর ফোয়া, ইন অক্কল জাগার ন। ইন আবার হঅন ঠিক ন অয়। এডে মাইক হইত ফারির আঁই, উন ডিস্টার্ব গরে দিয়ে। উনরে ডর লাগে, এহন আল্লাত্তু বড় উনরে বেশ ডরার মাইনষে। ইয়া শুধু ইয়ান লইবো দিয়ে। নুরানির শিক্ষকদের আব্দুল্লাহ আল মারুফের ধুলাই। এত বিশ্রী লাগে দে, এত বিশ্রী লাগে দে। বন্ধ গরি ন ফারি দে, হয়েকবার থানাত গেইয়ি। হয়েকবার থানাত গেইয়ি। কি দরহার? আঁর সব সময় আঁর এক্কান আদত নিয়ম দে, আঁর সামনে মানুষ যুন বইস্যে আঁই ওয়াজ গরি দি তারারে। যুন আইস্যে উনরে গরি দি। মিডিয়ার মাধ্যমে তামাম বিশ্বত দেহা ফরিবো, ইয়ান আঁর দায়িত্ব ন। আঁই যুন আঁর সামনে আইস্যে উনরে ওয়াজ গরি। বিভিন্ন জাগাত ফুনা যাদ্দে, আঁর নামে বলে বিভিন্ন প্রকারর আইডি। দঅত দেদ্দে এডে ইতারা দঅত লরো। আঁরে কল গরে দে। এদিন উগ্গুয়া গরি জানুয়ারির বলে 15-16 তারিখ বলে আঁই সিলেট যাইতাম। হদ্দে দঅত লইয়ে তো, হনে লইয়ে? হদ্দে ফেসবুকর পেজত। চাইয়ো নি? ইন এনে লাগেদ্দে। ইন এনে আজিয়া গম লাগেদ্দে। আর কিছুদিন ফরে যাইয়েরে ও তামাম পৃথিবীর সামনে দাগি বানাই দিবো উগ্গুয়া মানুষরে। আঁরার দেশর নিয়ম অইয়ে দে। অথচ আঁর লই ইনর হনো সম্পর্ক নাই। আঁই বারবার হই, এবার প্রতিটা মাহফিলত হই, নির্দিষ্ট আঁর হনো ইউটিউব চ্যানেল নাই। ওয়াল্লাহিল আজিম, আঁর লই ইউটিউবর লই হনো সম্পর্ক নাই। নির্দিষ্ট আঁর হনো সমর্থক গ্রুপ পেজ নাই। যুন আছে, উন বেগ্গুন ইতারা গরিয়েরে ইতারা গরে, ইনর লই আঁর লই হনো সম্পর্ক নাই। আঁই এই মানুষ ন দে। আঁই এক্কু সাধারণ এক্কেবারে রিক্সা চালাই দে রিক্সাওয়ালার না, আঁই এক্কু সাধারণ না। আঁই মনে গরি দে, ইনর লই আঁর লই হনো সম্পর্ক নাই। আঁই নুরানির শিক্ষকর বিরোধিতা গরি দে ন, হেফজ বিভাগর শিক্ষকর বিরোধিতা গরি দে ন। ইতারা যে খেদমত গরে, অল্প বেতন লই যে দায়িত্ব আদায় গরের, দুনিয়ার হনো রাজা মহারাজা এই দায়িত্ব আদায় ন গরে। ইতারার অবদান আছে। তবে আঁই তারার হাছে হাত জোড় গরিয়েরে এক্কান ছোড ভাই হিসাবে মশওয়ারা দিই দে। অনরে তো আল্লাহ ডাইরেক্ট জিম্মাদারি ন দে, ফোয়া ইবারে হামাহাই ফন্না ফরা গরিবো। ফোয়ারে শাসন গরিবার সইতে এক্কান ইসলামর বিধান আছে না নাই? হ্যাঁ? রসুলে যে হইয়ে, 10 বছরর মইধ্যে ফোয়ারে নামাজল্লা মারো, কি দি মারিবে দে? গাছ দি, আত দি, ঠেং দি? নয়। দাগ নয় ফান, মাথাতও নয়, মুখতও নয়, দাগও নয় ফান, শুধু দুয়া নারিকেলর অলা দিয়েরে ঘরর মইধ্যে উগ্গুয়া রাইবান। 10 বছরগিয়া ফোয়া যারা নামাজ ন ফরের, ইতারারে ডাইবান। এই, আজকে জোহরের নামাজ পড়ো নাই কেন? আমি অলসতার কারণে পড়তে পারি নাই আব্বু। তাহলে হাত দাও, দুইটা বাড়ি খাও। হ্যাঁ, হইয়েরে দুয়া বাড়ি দিলেন। ইয়ান চালু রাইকতে হদ্দে রসুলে কিয়ল্লা হইতারার নি? ইতাত্তু নমাজ ফরজ অইয়ে দে ন। হয়তো 10 বছর অইতে যে হালকা হালকা নামাজর প্রতি এক্কান ছোড শাস্তি অইবো, বালেগ অনর সাথে সাথে ইতে নামাজর মজা বুঝি যাইবোই, আর কিয়ত্তু নমাজ ফইত্তো হোয়া ন ফরিবো, ইতে নামাজি অই যাইবোই। সুবহানাল্লাহ। 9 নম্বর, সন্তানর হক অইয়ে দে পিতা মাতার উঅর, মা বাফত্তুন সন্তানে হক ফাইবো দে 9 নম্বরর মইধ্যে, 10 বছর যেত্তে বয়স অইয়ে, এই 10 বছর বয়সর মইধ্যে ভাই বইনর বিছানা আলগ গরি দিবা। ইয়ান রসুলে হইয়ে, "وفرقوا بينهم في المضاجع"। রসুলে হইয়ে দে, আঁত্তু হই দিয়া ফরের। অনরগান নো মাইন্ডর জমানা, আধুনিক জমানা, ইন অনরগিন অনে বুঝিবান দে। কিন্তু রসুলর হাদিসর শব্দ ইবার হনো অর্থ আছে অবশ্যই। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুরা জিন্দেগিত হতা বেগ্গিন বুঝিয়েরে হইয়ে, নাকি ইয়ান ন বুঝিয়েরে হইয়ে দে? এইল্লা হনো হতা আছে না? রসুলর জিন্দেগির প্রতিটা শব্দ উম্মতর ফায়দাল্লা হইয়ে, উম্মতর লাভল্লা হইয়ে। রসুলে হদ্দে 10 বছর বয়স অইয়ে ভাই বইনর বিছানা আলগ গরি দে। ইয়ান কিয়ল্লা হইয়ে দে রসুলে? 1500 বছর আগে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতর পরিবারর ইজ্জত রক্ষার লাই, বংশর ইজ্জত রক্ষার লাই, ভাই বইনর সম্পর্কর মইধ্যে ব্যাঘাত সৃষ্টি ন অইবল্লাই বুলিয়েরে, বড় ধরনর অন্যায় অপরাধত্তুন বংশরে হেফাজত গরিবল্লাই রসুলে 1500 বছর আগে হই গিয়ে দে, 10 বছর বয়স অইয়ে নাকি ভাই বইনর বিছানা আলগ গরি দে। ভাই বইনর বিছানা আলগ গরি দে। এই হক ইন যদি ফোয়াছার বেফারে মা বাফে যদি আদায় গরি দে, এই ফোয়া উনরে হনোদিন আর ওয়াজ গরা ফইত্তো নয়। ওরা মা বাফ বড় দামি জিনিস, মা বাফ অইয়ে দে জন্নত, মা বাফর ঠেঙর নিচে তরার জন্নত। এইল্লা ওয়াজ ইন ফোয়ারে গরা ফইত্তো নয়। যেই মা বাফে ফোয়ার হক ইন আদায় গরি দিয়ে, এই ফোয়া ইবায় অবশ্যই অবশ্যই ওই মা বাফর হক অবশ্যই আদায় গরিবো। সুবহানাল্লাহ। তইলে এদ্দুর ফইয্যন্ত আঁর আলোচনার বিষয়বস্তুর প্রথম পার্ট শেষ। ফোয়াছায়, সন্তান সন্ততিয়ে মা বাফত্তুন কি কি হক ফাইবো। আর সংক্ষেপে 2-4-5 মিনিটে মা বাফে কি কি হক ফাইবো, কোরআনে মজিদর যে আয়াত দুনু আঁই তেলাওয়াত গইর্গি, তর্জুমান গরিয়েরে শেষ গরি দি। আল্লায় ফরমাদ্দে, "وقضى ربك", হে নবী, অনর রবে ফাইনাল ডিসিশন, চূড়ান্ত সিদ্ধান্ত, কার্যকরী সিদ্ধান্ত লই ফেলাইয়ে। কি? "ألا تعبدوا إلا إياه", এক আল্লাহ ছাড়া আর হনিকার এবাদত গরা যাইতো নয়। এবাদতর মালিক হন? এবাদতর মালিক নবীও ন। এবাদতর মালিক নবীও ন। কোরআনে মজিদর মধ্যে আছে, "وما محمد إلا رسول قد خلت من قبله الرسل"। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর ফরে সাহাবায়ে কেরাম অলর ভিতর এমন এক পরিস্থিতি বিরাজ অইয়ে, এমন এক পরিস্থিতি সৃষ্টি অইয়ে দে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু তরবারি লই বাইরে গিয়ই, যারা যারা হইবো রসুল এন্তেকাল অইয়ে, আঁই উমরে তরবারি দি গর্দনা দুই টুরা গরি ফেলাইয়ুম। তহন উম্মত যেত্তে পেরেশান অই যারগই, এই উম্মতর হাল ধরগিল দে সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আবু বকর সিদ্দিক থিয়াইয়েরে সাহাবায়ে কেরাম বেগ্গুনরে সান্ত্বনা গরি জাতির উদ্দেশ্যে ঐতিহাসিক উগ্গা ভাষণ দিয়ে। সেই ভাষণর মধ্যে কোরআনর আয়াত তরকি দিবা, "وما محمد إلا رسول قد خلت من قبله الرسل"। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর ফরে আবু বকর সিদ্দিকে এই আয়াত ইবা ফরি উপস্থিত মানুষ অলরে হদ্দে, ও সমবেত মুসলমান অল, ও সমবেত আঁর বন্ধু বান্ধব অল, ভাই বেরাদার অল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা অইলদে আল্লাহর একজন রসুল, আল্লাহর একজন রসুল। من كان يعبد محمدا فإن محمدا قد مات। এতদিন যারা মুহাম্মদর এবাদত গরিগিয়ো, এতদিন যারা মুহাম্মদরে খোদা মনে গরি এবাদত গরিগিয়ো, তোঁয়ারার খোদা মরি গিয়ই। ومن كان يعبد الله فإن الله حي لا يموت। আর যারা এতদিন মুহাম্মদত্তুন শিখি শিখি আল্লাহর এবাদত গরিগিয়ো, আল্লাহ ন মরে, আল্লাহ চিরঞ্জীব। এই আয়াত ইবা যেত্তে ফরি গিয়ে, "وما محمد إلا رسول", হযরত উমরে হদ্দে, আবু বকর সিদ্দিকে যেত্তে আয়াত ইবা ফরিয়েরে ফুনাইয়ে, আঁত্তুন লাইগ্যে দে আয়াত ইবা কেন এহন নাজেল অইয়ে ফান লাগে। এহন নাজেল অইয়ে। এতল্লা এবাদতর মালিক নবীও নয়। তইলে নবী যেত্তে এবাদতর মালিক নয়, বড়পীর সাব এবাদতর মালিক, গারিঙ্গার বড় হুজুর এবাদতর মালিক, ছোঁড় হুজুর, বায়তুশ শরফর পীর সাব, চুনতির শাহ সাব, হনো কিয়াই আল্লাহ ছাড়া আর হনো কিয়াই এবাদতর মালিক নয়। এরফরে হদ্দে, "وبالوالدين إحسانا"। ও দুনিয়ার সন্তান সন্ততি অল, মা বাফর প্রতি এহসান গরো, মা বাফর প্রতি ভালো আচরণ গরো। "إما يبلغن عندك الكبر أحدهما أو كلاهما"। মা বাফ দুনুজন অথবা একজন বৃদ্ধ অবস্থাত যদি তোঁয়ারার হাঁছে ফোঁইছ্যে দে অয়, তোঁয়ারা বৃদ্ধ অবস্থাত যদি ফাইয়্যো দে অয়, তইলে কেন গরিবা? "فلا تقل لهما أف"। এই মা বাফর সামনে বিরক্ত অইয়েরে উফ শব্দ ব্যবহার ন গরিবা। "ولا تنهرهما"। 3 নম্বর, মা বাফরে ধমক ন দিবা, ন জেজ্জেড়াইবা। ইতারা বুড়ো অই গিয়ই, মেজাজত পরিবর্তন আইস্যে, বয়স অই গিয়ই, মেজাজ পরিবর্তন অই গিয়ই, ইতারার রুচি বদলি গিয়ই, ইতারা অনেক কিছু তোঁয়ার সইজ্য গরিত ন ফারিবো। ইন ইতারা তোঁয়ারে গেইল দিবো, ন মাতি ফুনি থাইবা। মার সামনে বাফর সামনে হতা হইবার সতি, হল্লা ইক্কে থাইবো দে ন ইক্কে থাইবো। এভাবে ন মাতি ফুনি থাইবা। উফ, বুড়োগুনর জ্বালা, হডে যাইতাম, এই জাতীয় হনো শব্দ ব্যবহার ন গরিবা। ولا تنهرهما, হনো প্রকারর ধমক ন দিবা, উফ শব্দ ব্যবহার ন গরিবা। وقل لهما قولا كريما। আল্লায় ফরমাদ্দে 4 নম্বরত মা বাফল্লা হতা হইবার সতি সহজ ভাষায় হতা হইবা, নরম ভাষায় হতা হইবা, ভদ্র ভাষায় হতা হইবা, যেই হতা সহজে বুঝে হতা হইবা। وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة। মা বাফর সামনে যেত্তে দণ্ডায়মান অইবা, দাঁড়াইবা, হন অবস্থাত দাঁড়াইবা? হদে উড়ন্ত পাখি উড়ে দে এ টাইমত, জানাহুন হয় দে ডানা, জানাহুন হয় দে কিয়রে? ডানা। এই উড়ন্ত পাখি উড়ে দে এ টাইমত ডানা ইন খুলা থাহে, উড়ের। কিন্তু যেঁত্তে ইবা মেডিত ফরে, বইয়ে, এঁত্তে ডানা ইন অটোমেটিক বাঁধি ন যাগই? আল্লাহ কোরআনর আয়াত ইবার মর্ম, মতলবি অর্থ অইয়ে দে এরিয়া, তুঁই বাইরে যাইয়েরে উড়িবা, হডে সংসদ ভবনত, হডে কলেজত, হডে হাসপাতালত, হডে ইউনিয়ন পরিষদত, হডে এমপি অলর এডে, তুই তামাম পৃথিবী দুঁরর, তার মানে উড়র দিয়া ডানা খুলিয়েরে। যেঁত্তে মার সামনে, বাফর সামনে আইস্যো, তুই উড়ন্ত পাখি মেডিত লামিলে যেভাবে ডানা অটোমেটিক বাঁধি যাগই, ঠিক তেমনি ভাবে তুই মন্ত্রী অইয়ো, ব্যারিস্টার অইয়ো, ডক্টর অইয়ো, প্রফেসর অইয়ো, ইঞ্জিনিয়ার অইয়ো, চেয়ারম্যান অইয়ো, মেম্বার অইয়ো, মুফতি অইয়ো, মুহাদ্দিস অইয়ো, সুপার অইয়ো, সব কিছু অইয়ো, বেগ্গিন অইয়ো আপনা জাগাত, ইন উড়ত দিয়া। কিন্তু তুঁই তোঁয়ার মা বাফর সামনে আইস্যো নাকি মুহাদ্দিসগিরি গারিঙ্গা মাদ্রাসাত, মুফতিগিরি সুনতি মাদ্রাসাত, হাফেজগিরি ফটিয়া মাদ্রাসাত, বেগ্গিন মাদ্রাসাত রাহি আইয়েরে মার সামনে বাফর সামনে আইস্যো নাকি, হইল্যা আইবা দে, একজন গোলাম মালিকর সামনে যেইল্যা আইয়ে মা বাফর সামনে এইল্যা আইবা। হয়তো 5 নম্বর ইয়ান আদায় গরিয়েরও হক আদায় গরি ন ফারো। হয়তো কেন গরিবা? 6 নম্বরর মইধ্যে যেঁত্তে তুঁই আল্লার হাঁছে দোয়া গরিবা, এই দোয়া ফরিয়েরে মা বাফল্লা দোয়া গরিবা। وقل رب ارحمهما كما ربياني صغيرا। হদে এই রব্বির হামহুমা দিয়েরে মা বাফল্লা দোয়া গরিবা দে, ও আল্লাহ, আঁই ছোডবেলাত আঁর মা বাফ আঁরে যেভাবে লালন ফালন গরিগিয়ে, হনোদিন গুনুজ ইত্তে নয়। এক সাহাবি আইয়েরে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন প্রশ্ন গরেদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই আঁর মারে হাঁদত গরি লই আল্লার ঘরর চতুর্পাশে তওয়াফ গরিগি, هل أديت حقها؟ আঁই আঁর মার হক আদায় গরি দিয়ি নে? فقال النبي صلى الله عليه وسلم: لا। রসুলে ফরমাদ্দে, না, তুঁই একবার নয়, 70 বারও যদি তোঁয়ার মারে এক হাঁদত লই, বাফরে এক হাঁদত লই, আল্লার ঘরর চতুর্পাশে তওয়াফ গইল্লেও মা বাফর একদিনর হক আদায় ন অইবো। শুধু তা নয়, অনেক জাগাত, অনেক ফ্যামিলির মইধ্যে মানুষ দ্বিধাদ্বন্দ্বত ফরি যাগই। কি দ্বিধাদ্বন্দ্ব? মা বাফ রাজি রাইকতো চাইলে বউ শাসন গরা ফরের। এহন বউরে যদি মন রক্ষা গইত্তো চাইলে মা বাফত্তুন জুদা অই যাগই ফরের। এই টাইমর মইধ্যে এক্কান জিনিস বিশেষভাবে লক্ষ্য রাইকবেন, ইয়ান অইয়ে দে মা বাফর পক্ষে যাই বউর উঅর জুলুম ন অইবান, বউর মন রক্ষা গইত্তো যাই মা বাফর হক নষ্ট ন অইবান। ইসলাম দুনো মিক্কার নাম। না, আঁই আঁর মা বাফ ফালা হনিক্কা যাই ন ফাইরগিয়ুম, আঁই আঁর মা বাফর হতার বাদ দি যাই ন ফাইরগিয়ুম। আঁর মায় হইয়্যে কা, তুই বাইশ্যা, এতল্লাই তরে ছাড়ি দিয়ে লাইদ্দে, আঁর মায় হইয়্যে দে এতল্লাই। ইয়ানর হনো প্রমাণ নাই, হনো ডকুমেন্ট নাই, দলিল নাই, নিরীহ উগ্গা মহিলার উঅর জুলুম অইবো। এতল্লাই দুনো মিক্কা খিয়াল রাহন ইসলামর বিধান। মার পক্ষে গইত্তো যাই, বাফর পক্ষে গইত্তো যাই, মাইয়াফোয়ার উঅর যেন অন্যায় নয়, জুলুম নয়, আবার বউর পক্ষে গইত্তো যাই মা বাফর যেন হক নষ্ট নয়। দুনিয়ান খিয়াল রাহা ফরিবো, দুনিয়ান খিয়াল রাহা ফরিবো। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর আগে হাদিস শরীফর মইধ্যে ফরমাদ্দে, ও তোঁয়ারা যদি সহজে আল্লারে রাজি গইত্তো চঅ, এক্কান পদ্ধতি আছে, ইয়ান কি? رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد। জমিনর মইধ্যে মা বাফরে সন্তুষ্ট গরো, আরশে আজিমর মইধ্যে আল্লাহ সন্তুষ্ট অই যাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। এতল্লাই এই মা বাফর হক আদায় গরিবার আঁরারে তৌফিক দউক, আঁরার মা-বাফরে সন্তান অলর হক আদায় গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.